여러분 안녕하세요. 구슬쌤입니다. 오늘은 직역하면 안 되는 회사 표현 4가지를 알려드리고자 하는데요. 저도 개인적으로 많이 썼고 진짜 회사에서 많이 쓰는 표현이니까 여러분이 4가지를 꼭 정확히 기억해 주셨으면 하는 마음으로 시작해 보도록 하겠습니다. 첫 번째, off the top of my head. 여러분 이거 꼭 외워주셔야 돼요. 뭐냐면 내 자신을 방어할 때 진짜 쓰기 좋은 표현이기 때문에. 일단 off the top of my head라고 하면 내가 미리 알아보거나 깊게 생각한 게 아니라 지금 이 순간 바로 머릿속에 탁 가장 먼저 떠오르는 생각이다. 그래서 결국 정확하거나 최고의 답변이 아닐 수도 있지만 일단 내 머릿속에 가장 먼저 떠오르는 생각은 이겁니다. 자, 이걸로 어떻게 내 자신을 보호할 수 있냐? 미팅을 하는데 상사나 고객이 나한테 정확한 숫자를 물어보는 거예요. 근데 그 숫자가 뭔지 정확히 기억나진 않아요. 하지만 대충 머릿속에 떠오르는 그러한 ballpark, 어림잡은 수치가 있잖아요. 그때 이걸 쓸 수 있어요. I don't off the top of my head, but we can certainly get these numbers for you. I don't know the numbers right off the top of my head, but they're really quite high. I'm talking 35, 40%. 이런 식으로 뭔가를 정확하게 얘기할 수는 없지만 그래도 머릿속에 떠오르는 생각을 얘기할 때 쓸 수 있는 거예요. 또 누군가가 나에게 뭔가를 물어봤을 때 I don't know off the top of my head. 지금 당장은 생각이 안 나는데? 잘 모르겠는데? 그러니까 내가 조금 더 깊게 생각하면 기억이 날 수도 있겠지만 지금 당장은 생각이 안 난다. 기억이 안 난다. 여러분 누군가가 나한테 갑자기 뭔가를 질문을 하면 아니 아는 것도 바로바로 생각이 안 날 때가 있잖아요. 그때 쓰시면 돼요. I don't know. I can't think of any just off the top of my head. 저도 수강생이 저한테 뭔가를 질문하셨을 때 바로 기억이 안 나거나 아니면 지금 제 머릿속에 떠오르는 가장 좋은 표현은 이건데 더 곰곰이 생각해보면 더 좋은 표현이 있을 수도 있어요 라는 거를 off the top of my head 이걸 써서 얘기할 수 있어요. 또 내가 회의에서 갑자기 머릿속에 떠오른 생각을 그냥 얘기하고 싶을 때 It's just an idea off the top of my head. 그냥 떠오른 생각인데 I don't know if they can do this just an idea off the top of my head. I've come up with an idea completely off the top of my head. Maybe it's terrible. 그러니까 결국에는 그냥 브레인스토럼 단계에서 내 머릿속에 떠오르는 생각을 얘기했을 뿐이지 내가 더 알아보거나 시간을 갖고 곰곰이 생각해보면 더 나은 아이디어가 나올 수 있다. 단순히 지금 이 순간 내 머릿속에 떠오르는 생각일 뿐이다. 이 표현을 백악관 대변인들이 그렇게 많이 쓰더라고요. 지금 그냥 생각나는 대로만 말씀드리는 건데요. I'm speaking off the top of my head here, but I think that the first year the average was 7. 즉 이게 정확하다거나 정답이라는 보장은 없는데요. 그리고 당신이 물어봤으니까 제가 지금 생각나는 대로 말씀드릴게요. I'm speaking off the top of my head here. Rather than just give you something off the top of my head, I'll try to get some firmer details. 여러분, off the top of my head. 물론 이거 발음이 막 혀가 꼬일 것 같지만 그래도 자주 쓰는 거니까 꼭 기억해 주세요. 두 번째, hiccup. 히컵이라고 하면 딸꾹질인데 딸꾹질이란 단어를 우리가 언제 쓰겠어요. 내가 막 딸꾹질하면서 딸꾹질 이렇게 하지도 않잖아요. 그냥 excuse me 라고 하고 넘어가지. 여러분이 꼭 아셔야 하는 히컵의 뜻은 작은 문제나 차질이에요. 딸꾹질이 나오면 결국에는 내가 부드럽게 매끄럽게 얘기를 쫙 자연스럽게 할 수 있는 게 아니라 중간에 멈추게 되는 그러한 차질이 생기는 거잖아요. 딸꾹. 그래서 회사에서 작은 문제나 차질이 생겼을 때 히컵을 진짜 많이 씁니다. 근데 여러분 정말 큰 문제가 생겼어도 그 문제가 그렇게까지 큰 문제는 아니라고 이렇게 약간 좀 작아 보이게 만드는 경우가 있잖아요. 그래서 히컵이 단독적으로 쓰일 때도 있지만 얘의 짝꿍은 small, tiny, little, slight 뭔가가 작다는 거를 강조하는 표현들과 같이 붙여서 쓰여요. There's a little hiccup. 작은 문제가 있는데 I got a little hiccup. There's one small hiccup. 하나라는 거를 강조하는 거죠. 작은 문제가 딱 한 개 있는데 One small hiccup. There was a slight hiccup, but we're back on track. 작은 문제가 있었는데 그 문제를 해결하고 다시 정상으로 돌아왔어요. Well, okay, slight hiccup, but we're back on track. Becky, there's been a slight hiccup on the Gabby Stone business. I don't want to hear about any hiccups. She signed the deal or not. 세 번째, underline. underline이라고 하면 위태로운이라는 의미가 되는데요. 여러분 이거 외워주셔야 돼요. 왜냐면 누군가가 my career's on the line 이라고 그랬을 때 이 underline의 정확한 뉘앙스를 모르면 해석이 안 되기 때문이에요. My whole career is on the line here. 내 커리어가 위태로워. Our reputation is on the line. 우리의 명성, 평판이 위태로워. My reputation is on the line.
근데 제가 on the line 요게 들어간 거를 되게 많이 찾았는데 career, job, reputation 이 세 가지가 가장 많이 쓰이고요. 그리고 또 은근 많이 쓰이는 게 but, as 이거더라고요. 제가 슬랭을 알려드리고 싶지 않지만 하지만 그래도 되게 많이 쓰이니까 여러분 뉘앙스는 아셨으면 해서 한번 넣어봤어요. That's why you've been so freaked out, because your butt is on the line. That's why you've been so freaked out. 그래서 그렇게 어쩔 줄 몰라 하고 당황해 하셨군요. Because your butt is on the line. 결국 your butt is on the line 이라고 하면 너가 위태롭고 너의 일이 달린 문제라는 거예요. 물론 as가 but보다 조금 더 강한 표현이긴 하지만 진짜 이디엄 사전에 이렇게 나와 있더라고요. Your ass is on the line. You got another shot here. Don't blow it. My ass is on the line here too. 근데 여러분 솔직히 ass란 단어가 되게 안 좋은 뜻으로도 많이 쓰이지만 I work my ass off. 정말 열심히 일한다 라고 쓰이기도 하고 I worked my ass off. 테드에서도 봤어요. I did get my ass back to work. 그러니까 여러분이 쓰지는 않으셨으면 좋겠지만 하지만 누군가가 s라는 단어를 썼을 때 이게 꼭 엉덩이나 누군가에게 모욕감을 안겨주는 그러한 표현 외에도 자기 자신을 얘기할 때 쓸 수 있다는 거 참고해 주세요. 네 번째, let me get this straight. 이건 언제 쓰냐면 상대가 말한 거를 내가 다시 한번 말함으로써 확실히 이해하고 넘어가고 싶을 때 써요. 방금 하신 말씀을 다시 한번 정리해 볼게요. 그러니까 네 말은 이거라는 거지? 얘가 let me get this straight. Let me get this straight. You lost all of it. 제가 얼마 전에 건강검진을 알아보는데 전화로 알아보니까 5만 원을 추가하면 뭐가 추가되고 10만 원을 추가하면 뭐가 추가되고 이거를 막 설명해 주시더라고요. 근데 그게 너무나 복잡하다 보니까 이해가 잘 안 되는 거예요. 그랬을 때 제가 얘기할 수 있는 거죠. 잠깐만요. 제가 확실히 이해하고 넘어가고 싶어서요. 그러니까 상담사님이 저에게 말씀하신 거를 정리해보면 3만 원 추가하면 요거고 5만 원 추가하면 요거고 10만 원 추가하면 요거라는 거 맞죠? 그쵸? 이런 식으로 상대가 얘기한 거를 한번 내가 정리해서 내가 확실히 이해한 게 맞는가를 확인받고자 할 때 Let me get this straight 이걸 씁니다. Let me get this straight. This is diet food. Yes! 근데 단순히 내가 진짜 확실히 이해한 건가 뭔가 혼란스러울 때 확인차 물어볼 때도 쓰지만 상대의 말을 믿기지 않거나 믿고 싶지 않을 때 야 잠깐만 그러니까 네 말은 이거라는 거냐? 이런 식으로 되물을 때도 많이 씁니다. And he said, let me get this straight. I'm an airline pilot with a good living. The budget the Congress proposes wants to give me a tax cut. I said, yeah, that's it. 약간 황당하다는 뉘앙스로 되물을 때 진짜 많이 씁니다. Let me get this straight. You coming in here to warn me? 자, 이렇게 진역하면 안 되는 회사 표현 4가지를 정리해 봤는데요. 이 4개 다 진짜 많이 쓰는 표현이니까 꼭 확실히 기억해 주세요. 오늘도 구독과 좋아요 그리고 기분 좋은 응원 댓글 많이 부탁드릴게요. Bye guys!